আল্লাহ পাক রব্বুল আলামিন কুরআনুল করিমের ভিতরে ইরশাদ করেন, কুল, আয় মাহবুব, আপনি বলুন, আমার বান্দাদেরকে বলে দিন, ইন্নাল মাউতাল্লাযী তাফিররুনা মিনহু ফাইন্নাহু মুলাকীকুম। আমার বান্দারা যদি মৃত্যু থেকে পলায়ন করতে চায়, আমি মৃত্যুবরণ করবে না, মৃত্যু সুরা আমি পান করব না, এই রকম মৃত্যু থেকে যদি বাঁচতে চায়, আমার কোনো বান্দা, কোনো প্রাণী মৃত্যু থেকে বাঁচতে পারবে না। ফাইন্নাহু মুলাকীকুম, আমার বান্দারা যেখানে থাকুক না কেন, সেখানে মালাকুল মউত চলে আসবে, মৃত্যু আমাদের সাথে মুলাকাত করবে, সাক্ষাৎ করবে, ঠিক না বেঠিক? ইনশাআল্লাহ, ইনশাআল্লাহ, ঠিক আছে, 17 তারিখ। সালাতুন ইয়া আলাইকুম। সালাতুন ইয়া আলাইকুম। اللہ کیا جہنم اب بھی نہ سرد ہوگا، رو رو کے مصطفیٰ نے، رو رو کے مصطفیٰ نے دریا بہا دیے ہیں، ان کی مہکی نے دل کے غنچے کھلا دیے ہیں، ان کی مہکی نے دل کے غنچے کھلا دیے ہیں، جس راہ چل گئے ہیں کوچے بسا دیے ہیں۔ সালাতুন ইয়া আলাইকুম। আমার আল্লাহ বলেন, ও দয়াল নবী, মাহবুব নবী, অনে আঁর বন্দা অলরে হই দন, যদি আঁর বন্দা অলে মৃত্যু থেকে পলায়ন করতে চায়, আঁই মৃত্যুবরণ গইত্তাম ন, চতুর্দিকে লোহা দিয়েরে ঘেরাও দিয়ুম, ভিতরে মাঝখানে আঁই থাইক্কুম, যেড়ে পিঁপড়া পর্যন্ত ঢুকি ন ফারিবো। আল্লাহ হদ্দে, আইনা মা তাকুনু ইউদরিককুমুল মাউতু ওয়ালাউ কুনতুম ফি বুরুজিম মুশাইয়াদা। ও রাঙ্গুনিয়া বেতাগীর আঁর মুরব্বি বাফ অল, আঁর যুবক ভাই অল, পর্দানশীন মা খালা মা বইন অল, অন্তরের কান দিয়েরে গভীর মনোযোগ দিয়েরে শ্রবণ করুন। আল্লাহ হদ্দে, ও বান্দা, সুদক্ষ দুর্গের ভিতরে থাকিলেও হায়াতের বাজেট যখন শেষ অইবো, মালাকুল মউত তোমার কাছে চলি আইবো। ও ভাই অল, অনেক মুরব্বি বাফ অল আজিয়ার মাহফিলত দেখা যাদ্দে, জিজ্ঞাসা গরি চন না, অ বা, ও মুরব্বি বাফ, অনর মা আছে নি, বা আছে নি? ইবা হইবো দে যুবক, আঁই মা বাফ হারাই ফেল্লি, দাদা দাদি হারাই ফেল্লি। অনেক যুবক ভাই অলে আজিয়া মা বাফ হারাই ফেল্লি, অনেক মাসুম জাদু অলে মা বাফ হারাই ফেল্লি। ও ভাই, মা হারাই ফেল্লো দে, বাফ হারাই ফেল্লো দে। ও পর্দানশীন মা খালা মা বইন অল, আজিয়া শ্বশুর বাড়িত্তুন বড় বাড়িত গেলে মার চেহারা দেখা ন যার, বাফর চেহারা দেখা ন যার, ভিটা বাড়ি আঁধার অই গিয়ে দে, এনিল্লে মা বাফ হারাই ফেল্লো দে। বিয়াগ্গুনর হাছে মৃত্যু আইস্যি, মালাকুল মউতে রুহ-ইয়ান কবজ গইজ্জি। দুনিয়া ছাড়িয়েরে যন গই ফরিবো আঁধার কবরর মাঝে, অন্ধকার কবরর ভিতরে। অ বাজি অল, এনে পাশদি মসজিদর ইমাম সাহেব আঁড়ি যার গই দি, একটু গরি সালাম দের, আসসালামু আলাইকুম ইয়া আহলাল কুবুর, এতটুকু সালাম দিয়েরে যার গই। মুয়াজ্জিন সাহেব যার গই সালাম দিয়েনে, মুসল্লি অল যার গই দি সালাম দিয়েনে। আসসালামু আলাইকুম ইয়া আহলাল কুবুর। কিন্তু মুর্দা ইবা কবরর ভিতরে হন সাগরত ভাসের আঁরা তো ন দেকির। আঁর নবী হদ্দে, মাল মাইয়িতু ফিল কবরি ইল্লা কাল গরিকিল মুতাগাওয়িসি। ও উম্মত, মুর্দা ইবা কবরর ভিতরত্তুন হল্লা টানি টানি চাই রইয়ে। ও ফুতর লাই, আজিয়া কবরস্থানর ঢাকদি এন গরি আঁডি যর গই দি, ডুয়া কেলা গাছ ফান ফান অইয়ে দে। ও ফুতেরে, একটু গরি থিয়াছো না? আঁরা মা বাফর খবরগিরি ইয়াদগিরি গইজ্জো না? মা বাফ কেন আছে কবরর ভিতরে কিনি খিয়াল গইজ্জো না? এন হই হইয়েরে মুর্দা কবরর ভিতরত্তুন এন্তেজার গরের, অপেক্ষা গরের, ওয়েটিংঅত আছে। হনিকিয়া খবর লইতো ন। আঁইও যাইয়ুম গই, অনও যাইবন গই। দুনিয়াত্তুন নাম নিশানা মুছি যাইবো। অনে 60 লক্ষ টিয়া খরচ গরি বাইন্দো দে ঘর, এই ঘর ইয়ানর মাঝে ফুজ্জি অলে বসবাস গরিবো। অনর গাড়ি থাইকতো ন, অনর মোহাব্বতর স্ত্রী সন্তান সন্ততি থাইকতো ন। হডে যাইবো বন্ধু অল, হডে যাইবো নামাজর সাথী মুসল্লি অল, বেগ্গুন আঁরে অনরে ভুলি যাইবোই, আঁধার কবরর মাঝে শুয়াই দিবো। যেই মা বাফে ফুজ্জি অল যতক্ষণ ফইজ্জন্ত বাড়িত ন আইয়ে, রাত যদি 2টা বাজে, 3টা বাজি যাগই, তারফরও মা বাফর চোগর মাঝে ঘুম নাই, দরজান খুলি দিয়েরে, দরজা ঠেস দিয়েরে, হেলান দিয়েরে বই থাকে। আঁর ফুত আইবো, ও মা বাফ বুলি হই ডাকিবো। এতাল্লাই মা বাফ আঁরাল্লাই অপেক্ষা গরেদ্দে, সারা রাত ঘুম ন যার। এন্ডিল্লা মা বাফরে আঁধার কবরর মাঝে শুয়াই দিয়ো দে। এক্কান ঘন্টাল্লাই রাতিয়া মা বাফরে চাইবাল্লাই কবরস্থানত ন যো। ও মা বাফ, অনরারে সাদা হোঁয়ার পরিধান গরাই দি, আঁধার কবরর মাঝে শুয়াই দিয়ি দি, অনরা কেন আছন ইক্কিনি হন না। আল্লায়ে জন্নাতি কাফর পরিধান গরাই দিয়ে নি, জন্নাতি লেবাস অনরারে দান গইজ্জে নি? অনরা কি হাইতে লাইগ্গন, কিভাবে আঁধার কবরর মাঝে বসবাস গইত্তে লাইগ্গন, হনিকিয়া খবর ইয়ান লইতো ন। এতাল্লাই নবীয়ে হদ্দে, সবচাইতে চালাক মানুষ ইদে ইবা, যিবা দুনিয়ার মাঝে 60 বছর, 80 বছর, 100 বছর, 120 বছর হায়াত ফাইয়ে, ভিতরে ভিতরে আখেরাতর হতা চিন্তা গরিয়েরে কবরর সামান জোগাড় গরি লইয়ে, আখেরাতর সম্বল জোগাড় গরি লইয়ে। নামাজর টাইম অইয়ে, নামাজসান হেফাজত গইজ্জে, জাকাত ফরজ অইয়ে জাকাত দিয়ে, হজ ফরজ অইয়ে হজ গইজ্জে, মা বাফ ফাইয়ে মা বাফর খেদমত গইজ্জে, বউ ফোয়ারে পর্দা মজিন চালাইয়ে, এন্ডিল্লা নেক আমল যারা গইজ্জে, আঁর মদিনার রসুলে হদ্দে, ও উম্মত, তুঁই টেনশন ন গইজ্জো, রাঙ্গুনিয়া গুনগুনিয়া বেতাগির মানুষ তুঁয়ারে বিয়াগ্গুনে ভুলি যাইবো। আল্লাহ এবং রসুল তুঁয়ার সাথে থাকিবো। আল্লায় তুঁয়ার আঁধার কবর ইবারে নূরে রওশন গরি দিবো, জন্নাতি বিছানা দান গরিবো, আল্লায় কবর ইবারে বেহেস্তর বাগান বানাই দিবো। বড় গরি হঅ, সুবহানাল্লাহ। এ হতাল্লাই আঁরাত্তুন দুনিয়াত থাকতে আখেরাতল্লাই কিছু জমাননান দরকার আছে না নাকি নাই? মউত ইয়ান আইবো, আল্লায় সতর্ক গরি দি, وأنفقوا مما رزقناكم من قبل أن يأتي أحدكم الموت। এডে মউতর শব্দ আছে না? আল্লাহ হদ্দে, বান্দারে, আঁই তুঁয়ারে টিঁয়া দিয়ি, এত্তুন আঁই খোদার রাস্তার মাঝে দঅ, তুঁয়ারে জায়গা জমিন দিয়ি, এত্তুন মসজিদল্লাই দঅ, মাদ্রাসাল্লাই দঅ, আঁই খোদার রাস্তার মাঝে দান গরো। শুধু তাই নয়, আল্লায় কোয়ালর মাঝে চোখ দিয়ে দে, এই চোখ দুনুবো দিয়েরে শুধু দুনিয়াদারি চাইবা এদ্দুর নয়, এই চোক্কু দিয়েরে কোরআন চাইবা, হাদিস চাইবা, এই চোখ দুনুবো দিয়েরে আল্লার ফথ ইবা চাইবা, আল্লাহ এবং রসুলল্লাই চোখ ইবারে সময় দিবা। আল্লায় হাত দিয়ে, হাত দিয়েরে শুধু দুনিয়াল্লাই ইনকাম গরিবা তাই নয়, এই হাত কিন্তু আল্লার রাস্তার মাঝেও কিছুক্ষণ ব্যবহার গরো। ঠেং দিয়ে আঁডি আঁডি অফিস গরিবা, দোকানত যাইবা, শুধু এদ্দুর নয়, এই ঠেং দুনিয়ানে আঁডি আঁডি আল্লার রাস্তার মাঝে হউগ্গো কদম মারিবা। কিয়া কিয়া? من قبل أن يأتي أحدكم الموت, তোঁয়ার হাঁছে মউত চলি আইবো, যখন মালাকুল মউতে ধরি ফেলাইবো, আফসোস গইল্লো, ও আল্লাহ, আরেকবার ইক্কিনি দুনিয়ার জমিনত থাইকতাম বুলি, আঁত্তুন সম্পদ আছে, আঁই মসজিদর মাঝে দান গইত্তাম। মুহিব্বানে রহমাতুল্লিল আলামিন মসজিদর মাঝে আজিয়া নির্মাণ কাজ চলেদ্দে, আঁই এডে দান দক্ষিণা গইত্তাম, আঁই ভালা কাজ গইত্তাম, আঁই রোজা রাকিতাম, নামাজ ফরিতাম, ও খোদা, ইক্কিনি আরেকবার সুযোগ দঅ না। আল্লায় ডাইরেক্ট হই ফেলাইয়্যে কোরআন শরীফর মাঝে, ولن يؤخر الله نفسا إذا جاء أجلها। বান্দারে, তোঁয়াল্লাই চূড়ান্ত সিদ্ধান্ত হইয়া গেছে, তোমার মৃত্যু হইয়া গেছে। শরীরত্তুন রুহ যখন বাইর অই গিয়ই, তুঁই কিন্তু দুনিয়ার মাঝে আর আইন ন ফারিবা। এতাল্লাই যারা কবরত গিয়ে গই, আজিয়া হল্লা মারি মারি হাঁদের দে, يطلبون الرجوع إلى الدنيا। ও খোদা, আরেকবার ইক্কিনি দুনিয়ার জমিনত দি ফেডা জোনা। এন হই হইরে হাঁদের, আল্লাহ হদ্দে বন্দা, যাইন ন ফারিবা। সুবর্ণ সুযোগ তো তুঁই হারাই ফেইল্লো। ও আল্লাহ, এই কবরর ভিতরে হ বছর থাকন ফরিবো দে? আল্লাহ হদ্দে, ومن ورائهم برزخ إلى يوم يبعثون। ও বন্দা, কিয়ামতে উঠা পর্যন্ত হাজার হাজার লক্ষ লক্ষ বছর তোমাকে আঁধার কবরে অবস্থান করতে হবে। বড় করে বলেন সুবহানাল্লাহ। আল্লাহুম্মা وعلى آل سيدنا। আরশের নিচে সিজদায় পড়ে কান্দেন নবী জারি জার, মাফ করে দাও মাবুদ মাওলা উম্মত আমার গুনাহগার। আল্লাহুম্মা। وعلى آل سيدنا। হারাফ লার নি হবা? আল্লাহ আঁরারে কবুল গরক, বড় গরি হন না, আমিন। আঁরে বিষয়বস্তু দি কবরর হতা হইতো হদ্দে, কবর ইবা বেশি কঠিন জাগা, ইবা বেশি কঠিন, অনেক ভীতি সম্পন্ন জাগা। এতে হইতে লাইগ্যো দে বন্ধু, এই বন্ধু ইবা আঁর ফোঁয়ারে, অনর ফোঁয়ারে কবরত যাইবো না? শুধু কবরত ন, 40টি বছর, 50টি বছর অনে একসাথে বসবাস গইত্যা লাইগ্যন দে, এন্ডিল্লা মুহাব্বতর বিবি। রাতিয়া ঘুম গিয়ো দে, ঘুমর ভিতরে রাইতর 1টা 2টা বাজে তোঁয়ার মৃত্যু যদি অই যাগই, ন মাতের, আঁর স্বামী এতন হতা হই, আতিক্কা আওয়াজকে বন্ধ অই গিয়ই। লাইট ইবা অন গরি দিয়েরে দেখেদ্দে, স্বামীর চোখ দুনু থির অই গিয়ই, জবান ইয়ান বন্ধ অই গিয়ই, নিঃশ্বাস অফ অই গিয়ই। ও কলিজার টুকরা ফুজ্জি অল, তোঁয়ারার বাপ মারা গিয়ে, বাপ বুলি হারে ডাকিবি, এন হই হইয়েরে মা হাঁদি উইট্টে। ফুজ্জি অল যে যিয়ান দি আছিল, ও মা কি শুনাইলা? আজিয়ত্তুন আছা আছা আঁরা মাইনষে ফুছার লইলে আঁর বাপ মারা গিয়ে হতা ইয়ান হইতাম নে। অন্তর ফাড়ি যার গই দি, কলিজা ছিঁড়ি যার গই দি, সইজ্য গরি ন ফারির দে মা। এন হই হইয়েরে ফুজ্জি অলে বাফর চেয়ারা ইয়ান চাই চাইয়েরে হাঁদের। বাফরে সিনার মাঝে বাজাই লই লইয়েরে হাঁদের। ও ভাই অল, এলাকার মুরব্বি অল, মসজিদর ইমাম সাব আইস্যি। ওয়া, রাইত এখনো ফইজ্যন্ত অনেকটা বাকি আছে, মাত্র রাইতর 2টা বাজের দে। আঁরা যাইয়ুম বইনি, ও মহিলা, তোঁয়ার স্বামীর লাশ ইক্কিনি তুঁই ছুঁই দঅ। বিবিয়ে হইবো দে, আঁত্তুন ডর লাগে, এই মরা ইবা আঁই ছুঁই দিন ন ফাইজ্যুম। বিবিয়ে জোয়াব দি ফেলাইবো, ফুজ্জি অলে হইবো দে, আঁরাও ছুঁই দিন ন ফাইজ্যুম। ওবা দুনিয়ার জমিনত অনে মারা গিয়ন দে, মৃত্যুবরণ গইজ্যন দে, অনর লাশ ইবা কিছুক্ষণর লাই হাইল্লাগা ছুঁই ন দেদ্দে ঘরর মাঝে। এন্ডিল্লা মানুষ ইবা কেন গরি বাঁশবাগানত অন্ধকার কবরর মাঝে, মসইত বিডাত ফইর ফারর মাঝে শুয়াই দিয়ে দে, আঁধার কবরর মাঝে কেনে যাইবো? হনদিন যাইতো ন। ইয়া রাসূলুল্লাহ, হন যাইবো দে? এতল্লাই আলা হযরতে হদ্দে, کھڑے ہیں منکر نکیر سر پر، نہ کوئی حامی نہ کوئی یاور۔ বড় গরি না সুবহানাল্লাহ। کھڑے ہیں منکر نکیر سر پر، نہ کوئی حامی نہ کوئی یاور، بتا دو آخر میرے پیمبر کہ سخت مشکل جواب میں ہے۔ ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ও কামলিওয়ালা নবী, হায়াতুন নবী, জিন্দা নবী, আঁরে তো কবরর মাঝে ফেলিয়েরে বেগ্গুন যারগই। ও নবী, এডে মুনকার নকির ফেরেশতা আইবো দে, শীতন দিতি আই যাইবোই। আঁরে ডাক মারিবো দে, ও আল্লার বান্দা আব্দুল্লাহ, উডো চাই। আঁরা তোঁয়াত্তুন প্রশ্ন গরিবাল্লা আইস্যি দে। আঁরা মুনকার নকির ফেরেশতারে দেখিলে ভীতি সম্পন্ন অই যাইয়ুম বই। বড় শক্ত মুশকিল আঁরার সামনে দেহা যার। ইয়া রাসূলুল্লাহ, অনে এক্কিনি আঁরার কবরর মাঝে তশরিফ আনিবন। অনে নবীরে দেখিলে আঁরার কলিজা শীতল অইবো, আঁরার চোখ দুনুও ঠান্ডা অইবো। অনে এক্কিনি জওয়াবগান শিখাই দিলে আঁরা প্রশ্নের উত্তর দি ফেলাইত ফাইজ্জুম। বড় গরি হঅ, সুবহানাল্লাহ। দুনিয়ার মধ্যে আর হনো আফন আছে না নবী ছাড়া? নবী ছাড়া হনো উপায় আছে না? নবী ছাড়া নাই সাহারা, নবী ছাড়া নাই সাহারা, জানো দুনিয়া ওয়ালা, নবী মোদের নয়ন মণি, নবী মোদের নয়ন মণি, নবী গলার মালা, নবী ছাড়া নাই সাহারা। সালাতুন ইয়া আলাইকুম। শায়ের হদ্দে, মৃত্যুর পরে থাকবে না কেউ তোমারই আপন, মাটি দিয়ে চলে যাবে আত্মীয় স্বজন। ঠিক না বেঠিক? ঠিক না বেঠিক? মৃত্যুর পরে থাকবে না কেউ তোমারই আপন, মাটি দিয়ে চলে যাবে আত্মীয় স্বজন। বন্ধু হয়ে পাশে থাকবেন শাহে মদিনা, বন্ধু হয়ে পাশে থাকবেন শাহে মদিনা, মদিনা আমার প্রিয় মদিনা, মদিনা আমার জানের মদিনা। সালাতুন ইয়া আলাইকুম। তইলে হনো স্বামীর ফোঁয়ারে স্ত্রী যাইতো ন, স্ত্রীর ফোঁয়ারে স্বামী যাইতো ন, ভাইয়র ফোঁয়ারে ভাই ন যাইবো, বইনর ফোঁয়ারে বইন ন যাইবো, প্রতিবেশী হনিকিয়া যাইতো ন, বন্ধু বান্ধব হনিকিয়া যাইতো ন। অ ভাই, হাইল্লাগা ফরি থাকন ফরিবো দে। ও যুবক ভাইঅল, খিয়াল গরন চাই, অনর এত সুন্দর শরীল, অনে যে এত তবিল মানুষ, অনে যে এত সুন্দর সুরতের মানুষ, এদ্দুর যদি রুহয়ান বাইর অই যাগই, অনরে কবরর মাঝে শুয়াই দিবো, মাথাইবা উত্তর মিক্কে দি, ঠেং দুনিয়ান দোন মিক্কে দিয়েরে, শরীল আজিয়া মেডির বিছানার মাঝে ফরি রইয়ে, কিছুক্ষণ ফরে দেখিবা দে, এডে ফচন ধরিবো, তোঁয়ার ফেডর ভিতরে ফোকা সৃষ্টি অইবো, মাটিয়ে তোঁয়ার গোস্ত বেয়াগ্গিন খাই ফেলার, তোঁয়ার শরীর ইয়ান নষ্ট গরি ফেলার, তুঁই মাটি অই যাইবা, কবরর মাঝে তুঁই মিশি যাইবা, তোঁয়ার শেকেল সুরত বেয়াগ্গিন পরিবর্তন অই যাইবোই। ও মা খালা মা বইনঅল, অনরাত্তুন বড় হত দামি দামি, হত রাজার রানী, হত শাহজাদি কবরত গিয়ই দে মা, কবরগু খুঁড়ি চঅগই, হডে গিয়ই সুন্দর, হডে গিয়ই শেকেল সুরত, বেয়াগ্গিন মাটিয়ে খাই ফেলাইয়ে, ইবা মাটি বনি গিয়ে। এ হতাল্লাই এক্কিনি নিজর ব্যবস্থা নিজে গরো, আঁধার কবরর মাঝে কেন গরি থাইক্কুম, দুনিয়ার জমিনত থাকতে সওয়াবর গাট্টি ভরপুর গরো। আঁর মদিনার রসুলে হদ্দে, যিবা ইমানদার বনিত ফাইজ্জে, إذا وضعت الجنازة فاحتملها الرجال على أعناقهم। ও উম্মত, তুঁই যখন নেককার বনিবা, ইমানদার বইন্যো, আশেক রসুল বইন্যো, নবীর খাঁটি গোলাম বইন্যো, নবীর খাঁটি উম্মত বইন্যো, তুঁই মওতর বিছানাত গেলে এলাকার মানুষ বেয়াগ্গুন বেগ্গুনে আইয়েরে হাঁদের, তোঁয়ারে গোসল দের, তোঁয়ারে কাফন ফরার। فاحتملها الرجال على أعناقهم, তোঁয়ারে কাফন পরিধান গরাইয়েনে যখন তোঁয়ারে মঅতর হাইট্টিয়ান হাঁদর মাঝে তুলের, ইমানদারে কি হঅর হইত ফারন্নি? فإن كانت صالحة قالت قدموني। অ বাজি, হাদিস ইবা মেশকাতর মাঝে আছে, বুখারী শরীফত আছে। একবারে 1302 নম্বর হাদিস যখন অনে খুলিবন, এই হাদিস শরীফ ইবা বুখারী শরীফত দেখা যার। আঁর দয়াল নবী হদ্দে, তুঁই যখন মৃত্যু ব্যক্তি ইবারে, ওই মইয়ত ইবারে এন গরি গোসল দিতে লাইগ্যো, কাফন ফরাইতে লাইগ্যো, মনে গইত্তে লাইগ্যো দে, আঁর বাফরে আঁই গোসল দির, আঁর বাফে কেন আঁরে ন চিনে ফাল্লা, আঁরে ন জানের ফাল্লা, ইয়ান মনে ন গইজ্জো। বাফরে গোসল দিতে লাইগ্যো দে, বাফর শরীরত্তুন জুব্বা ইবা, পাঞ্জাবি, শার্ট ইবা খুলি লই ফেলাইতে লাইগ্যো দে। বাফে গুজরি গুজরি হাঁদের, ও ফুত, আঁই রাঙ্গুনিয়া বাজারত গেলে নিজর লাই হঁঅর হনদিন লাইক ন গরি, পছন্দ ন গরি। এই পোশাক ইবা কেন আঁর ফোয়ারে সুন্দর লাইবো ফাল্লা। পোশাক ইবা কিনিয়েরে তোঁয়ারে ফরাইয়্যি দি, দামি দামি পোশাক পরিধান গরাইয়্যি দি। আঁই বাফে কি অফরাধ গইজ্জি দি, আজিয়া আঁর শরীরত্তুন আঁর জুব্বাবু খুলি লই ফেলদ্দে, আঁর পোশাক ইবা কিয়াল্লা খুলি লই ফেলদ্দে? ও ফুত রে, কুসুম গরম জলে এন গরি আঁরে গোসল দিয়েরে হডে নিজদ্দে? ও ফুত, তুই ছোডো আছিলি দি, আঁই তোরে গোসল দিয়েরে সুন্দর গরি বুকত বাজাই হাঁদত লই বাজারর মাঝে রগিলাম, আঁই তোঁয়ারে নানুর বাড়ির মাঝে লগিলাম। আজিয়া আঁরে গোসল দি হডে নিযাইতে লাইগ্যো দে? বাফে তোঁয়ারে চিনের, মায়ে মাইয়া অলরে চিনের, এইভাবে বন্ধু বন্ধুরে চিনের। গোসল দিতে লাইগ্যো, মইয়ত ইবা বিয়াগ্গিন দেখের, অনে কি হইতে লাইগ্যন দে বেগ্গিন শুনের, কাফন পরিধান গরাই দিতে লাইগ্যো দে। ও ফুত, আঁরে সাদা হঁঅর ইন ফরাইয়েরে হডে নিযাইতে লাইগ্যো দে? এনে মঅতর হাইট্টর মাঝে তুইল্লো, আঁর নুরুন নবী হদ্দে, ইমানদারত্তুন চিন্তা গরা ফইত্তো ন। ইবা এনে ঘরত থাকিয়েরে দেখেদ্দে, ইবার কবর ইবারে আল্লায় জন্নাতর বাগান বানাই দি, ইবারে খুশখবরি দি ফেলাইয়্যে, মঅতর বিছানার মাঝে আল্লায় ফেরেস্তা ফাটাই দিয়ে দে, تتنزل عليهم الملائكة। ও ফেরেস্তা রে, আঁর বান্দা ইবার ফাশে যঅ, আঁর বান্দা ইবা বেশি ডরার, কেন গরি কবরত থাকিবো, ইয়ান চিন্তা গরেদ্দে। ও ফেরেস্তা, তোঁয়ারা এক্কিনি সুখবর দিয়াইয়ো। ফেরেস্তা ইবা মঅতর বিছানার মাঝে ডাক মারেদ্দে, ألا تخافوا, অনে ডরাইতে লাইগ্যন দে, ন ডরাইয়ন, ولا تحزنوا, চিন্তা ন গইজ্জন, وأبشروا بالجنة। আল্লায় অনরে জন্নাতর সুসংবাদ দিয়্যে, বেহেস্তর বেশারত দিয়্যে, অনে জন্নাতি। এই সুসংবাদ ইয়ান ইমানদারে মঅতর বিছানার মাঝে ফাই ফেইল্যে। ইবারে অনে যখন ঘরত্তুন বাইর গইত্তে লাইগ্যন, এ মইয়ত ইবা ডাক মারি মারি হঅদে, قالت قدموني، قالت قدموني। ও ফুজ্জি অল, দেরি ন গইজ্জো, দেরি ন গইজ্জো। আঁরে এক্কিনি দ্রুত ঘরত্তুন বাইর গরিয়েরে কবরর মাঝে শুয়াই দঅ। আঁই দেখিদ্দে কবর ইবা দুনিয়াত্তুন বড় বেশি আরামর জাগা। আল্লায় জন্নাতর বিছানা বিছাই দিয়ে, জন্নাতর বাগান বানাই দিয়ে। ইমানদারে ডাক মারি মারি হঅদে, আঁরে এক্কিনি দুনিয়াত্তুন বাইর গরি দ্রুত কবরর মাঝে শুয়াই দঅ। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জশ্নে জুলুসে ঈদে মিলাদুন নবী। আল্লামা শাহিনুল আলম আল কাদেরী মাদ্দাজিল্লাহুল আলী সাহেব। حسبي ربي جل الله، ما في قلبي غير الله، نور محمد صلى الله، لا إله إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد۔ جس امت کے لیے رو کے گزاری راتیں، وہی محبوب خدا تھا مجھے معلوم نہ تھا۔ حسبي ربي جل الله، ما في قلبي غير الله، نور محمد إلا الله، حسبي ربي جل الله، ما في قلبي غير الله، نور محمد صلاة يا আল্লাহ কবুল গরক, বড় গরি হন না আমিন। ইমানদার হদ্দে, আঁরে ইক্কিনি তাড়াতাড়ি লই যও গই। ও ফুজ্জি অল, আঁর বন্ধু অল, ইক্কিনি আঁরে দ্রুত কবরর মাঝে শুয়াই দঅ। ইমানদারর লাই কবরর ভিতরে শান্তি, তানঈম, নিয়ামত আছে নে নাকি নাই? পক্ষান্তরে যিবে ইমানদার বনি ন ফারে, হন্নু মিলাদ মাহফিল চলিলে মাইকর আওয়াজ উনিলি, ইবাত্তুন মাথার ভিতরে হঁরায়, ফেডর ভিতরে হঁরায়, বড় গরি হন না নাউজুবিল্লাহ। প্যাকেজ চলেদ্দে, প্যাকেজর মাঝে বাধা নাই, নাচ গান চলেদ্দে, এডে হনো বাধা নাই। গরু জুয়ারাইয়েরে হাইতে হাইতে ফেট ইবে ডঁর গরি ফেলাদ্দে, এডে হনো বাধা নাই। নাচইন্যা মরদ ফোয়া, নাচনি মাইয়া ফোয়া নিয়েরে ভিডা ফইয্যন্ত তল ফেলাদ্দে, এডে হনো বাধা নাই। নবীর মাহফিলর হতা হইলি, জশনে জুলুসর হতা হইলি, ইবাত্তুন মাথা ভিতরে হঁরার, ফেডর ভিতরে হঁরার। এন্ডিল্লা যারা দুশমনে রসুল আছে, অউলিয়া অলর দুশমন যারা আছে, খোদার শানর মাঝে যারা বেয়াদবি গরে, যারা ইমানদার বনি ন ফারে, হুজুর ইমানদার হন লাই? অনে বুখারী শরীফ খুলুন, আঁর নবীর সাহাবী আনাস রাদিয়াল্লাহু তাআলা আনহু বয়ান গরেদ্দে, لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين। ও উম্মত, তোঁয়ারার নিজর মা বাফত্তুন বড়, ফুজ্জি অলর চাইতে, তোঁয়ার জানের চাইতে, দুনিয়ার সমস্ত মানুষের চাইতে আমি নবীকে যতক্ষণ বেশি মোহাব্বত করবে না, নবীর মোহাব্বত ইয়ান যতক্ষণ প্রাধান্য ন দিবা, তুঁই ইমানদার অই ন ফারিবা। আঁরাত্তুন রসুলর মোহাব্বত লাইবো নাকি ন লাইবো? কেন নবী ফাইলাম দে আঁরা? হর কসে আউলিয়া, আউলিয়া সে রসুল, অওর রসুল সে আলা হামারা নবী সবসে আউলা ও আলা হামারা নবী সবসে বালা ও আলা হামারা নবী। মারহাবা ইয়া। আল্লাহ ইন বেগ্গিন বানাইয়ে দে নবীর উসিলায়, ঠিক না বেঠিক বা? এতল্লা হদে, জমিন ও জমাঁ তুমহারে লিয়ে, মকিন ও মকাঁ তুমহারে লিয়ে, চুনিন ও চুনা তুমহারে লিয়ে, বনে দু জাহাঁ তুমহারে লিয়ে। ইয়া রাসূলুল্লাহ, জমিন ও জমাঁ তুমহারে লিয়ে, স্থান কাল পাত্র আল্লায় বেগ্গিন বানাইয়ে দে অনর নবীর লাই। ইয়া রাসূলুল্লাহ, সৃষ্টির যত রূপ আছে, রস আছে, যত রং আছে, সমস্ত সৃষ্টি বেগ্গিন আল্লায় বানাইয়ে দে অনর নবীরে চিনিবার লাই, অনর নবীর শান গাইবার লাই। বনে দু জাহাঁ তুমহারে লিয়ে, এহকাল পরকাল দুনিয়া আখেরাত ইন বেগ্গিন বানাইয়ে দে অনর নবীর শান দেখাইবার লাই। আসা আন ইয়াবআসাকা রাব্বুকা মাকামাম মাহমুদা। নবী রে নবী, আঁই কিয়ামতর ময়দানর মাঝে মাকামে মাহমুদ নামক প্রশংসিত স্থান ইয়ানর মাঝে অনর নবীরে আসন গ্রহণ গরাইয়ুম দে। অনর নবী মাকামে মাহমুদ যখন গ্রহণ গরিবন, সমস্ত নবী রসুল উম্মতর মাইয়াফোয়া মরদফোয়া বুঝিত ফারিবো দে, আঁই কেন হাবিবুর রহমান বানাইয়ি। বড় গরি হন না সুবহানাল্লাহ। নবী ছাড়া হনো উপায় আছে না? কবরর ভিতরে নবী লাইবো নাকি ন লাইবো? কবর হাশর মিজান ফুলসেরাত হইতে লাইগ্গো দে। কেন ফুলসেরাত অবা? আদাক্কু মিনাশ শা'রাতি ওয়া আহাদ্দু মিনাশ সাইফ। চুলত্তুন বড় চিকন, তরবারিত্তুন বড় ধারালো, 30,000 বছরর রাস্তা। এই ফুলসেরাতর গুড়াত যখন যাইবা, আলা হজরতে কি হর হইত ফারননি? ইয়া ইলাহি জব চলুঁ তারিক রাহে পুলসিরাত আফতাবে হাশমি নুরুল হুদা কা সাথ হুঁ। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। রাসূলাল্লাহ, ফুলসেরাত ইয়ান এন এক্কান কঠিন জাগা, ফুলসেরাতর গুরাত গেলে তারিক রাহে পুলসেরাত, এডে আঁধার, এডে হনঅ আলু নাই, এডে হনঅ বাত্তি নাই। ও নবী, ডর লাগের দে, কেন গরি ফুলসেরাত ইয়ান ফার অইয়ুম দে, কিভাবে জন্নাত লাভ গইজ্জুম? এই ফুলসেরাত ইয়ান হডে দিবো দে হইত ফারন নি? আল্লাহ কুরআন শরীফর মাঝে ডাক মারের, "ওয়া ইম মিনকুম ইল্লা ওয়ারিদুহা।" ও বান্দা, জাহান্নামর উঅদ্দি এন এক্কান দিয়ুম দে, ফুলসেরাত এক্কান স্থাপন গইজ্জুম দে, ওই ফুলসেরাত ইয়ান অতিক্রম গরি তোঁয়ারাত্তুন জন্নাতত যা ফরিবো। সুম্মা নুনাজ্জিল্লাযিনাত্তাকাও, যারা মুত্তাকি ইমানদার, ইতারা চোগর বাইলফাতার মতো গরি যাইবো গই, এনে চোগর জুতির মতো গরি যাইবো গই, গুডার মতো গরি যাইবো গই, বিজলির মতো গরি যাইবো গই। ইমানদার অল বেয়াগ্গুন ফুলসেরাত ফার অই, ইতারা জন্নাত লাভ গরিবো। ওয়া নাযারুয জালিমিনা ফিহা জিসিয়া। যারা জালেম, যারা কাফের, এগুনে জাহান্নামত ফরি যাইবোই, হাডি হাডি বেয়াগ্গুন দুজগত ফরি যাইবো। আঁর খোদা হদ্দে, একমাত্র মুত্তাকি, পরহেজগার, দিনদার, ইমানদার, ইতারা ফুলসেরাত ইয়ান ফার অইয়েরে জন্নাত লাভ গরিত ফারিবো। নবীর আশেক যহন ফুলসেরাতর গুরাত যাইবো, আঁধারি দেখিয়েরে ইতারা হাঁদিবো দে ন। আঁর নবী হদ্দে, ও উম্মত, তুঁই যহন ফুলসেরাতর গুরাত যাইবা, জাহান্নামর ভিতরত্তুন আওয়াজ আইবো দে, ও নবীর উম্মত, আশেক উম্মত, ও মুত্তাকি, ইমানদার, দিনদার, মাইয়াফোয়া, মরতফোয়া, তুঁই তাড়াতাড়ি ফুলসেরাত ইয়ান ফার অইয়েরে জন্নাতত যঅ গই। তোঁয়ার নূরের কারণে আঁই জাহান্নামর হলকা ফইজ্জন্ত নিভি যার গই দি, আগুন ফইজ্জন্ত ঠান্ডা অই যার গই দি, তুঁই তাড়াতাড়ি ফার অই যঅ গই না। এতাল্লাই আশেকে রসুল যারা, আলা হজরতে হদ্দে, ফুলসেরাতর গুরাত যহন যাইবা, আফতাবে হাশেমি নুরুল হুদা কা সাথ হো, ও হাশেমি নূরের সূর্য, ও মদিনার রসুল, অনে যহন আঁরার সাথে থাকিবন, এই ফুলসিরাত ইয়ান অনে নবীর সাথে যদি আঁরা ফার অইত ফারি, অনে সুপারিশ গইল্লে, দয়া গইল্লে, আঁরাত্তুন আর হনঅ টেনশন নাই। এতাল্লাই নবীর গোলাম বলো, আজিয়া জশনে জুলুসর হতা হইতে লাইগ্গো দে। রবিউল আউয়াল মাস আইলে খুশি উদযাপন গরিবা, নবী ফাইয়্যো দে ইয়ান খুশি অইবা। আজিয়া 70 বছর, 90 বছর, 120 বছর বয়স অইয়্যে দে। এনিল্লে মুরব্বিও যদি ঘরর মাঝে আতিক্কে নাতি অইয়্যে দে, নাতির হবর ফাইলে, ইবা এনে জুয়ান ফোয়ান্নান ফল মারি উডে, গার মাঝে বল আই যাগই। ও মুরব্বি কেন অইয়্যে দে? আঁর ঘরর মাঝে আল্লায় উগ্গো সুন্দর নাতি দান গইজ্জে দে। এনিল্লে মা বাফে সন্তান ফাইলে খুশি অর, দাদায়ে দাদিয়ে নানায়ে নানিয়ে নাতি ফাইলে খুশি অর। অবা, রহমাতুল্লিল আলামিন নবীরে ফাইয়্যো দে, হতিন খুশি অন ফরিবো। যেই নবী আল্লাহ হদ্দে কোরআন শরীফর মাঝে, কুনতুম আলা শাফা হুফরাতিম মিনান নার ফাআনকাযাকুম মিনহা। বান্দারে, তোঁয়ারা তো জাহান্নামত ফরি যর গই, জাহান্নামত্তুন আঁর বন্ধু ন না তোঁয়ারারে বাঁচাই লইয়্যে দে, জন্নাতি বানাই দিয়্যে দে। আঁর নবীর শুভ আগমন, নবীর জশনে জুলুস ফাইয়েরে, নবীরে ফাইয়েরে আঁরা বেয়াগ্গুন খুশি নাকি বেজার? আল্লাহ আঁরারে বুঝিবার মতো সঠিক সমঝ দান করুক, জোরে বলি আমিন। সালাতুন ইয়া আলাইকুম। একেবারে অল্প সময় অবা, নবীর দরবারর মাঝে যঅন্নান দরকার আছে না নাকি নাই? আল্লাহ আঁরারে কবুল গরক, বড় গরি হন না আমিন। সালাতুন ইয়া আলাইকুম। সাইলু দামন সখী কা থাম لو، ساحل و دامن سخی کا تھام لو، کچھ نہ کچھ انعام ہو ہی جائے گا۔ বড় গরি হন সুবহানাল্লাহ। کچھ نہ کچھ انعام ہو ہی جائے گا، جائے گا، جائے گا، جائے گا، لطف ان کا عام ہو ہی جائے گا، شاد ہر ناکام ہو ہی جائے گا۔ সালাতুন ইয়া আলাইকুম। ও ভাই, হারাফ লাগদে না? جب کہ سرکار تشریف لانے لگے، حور و غلماں بھی خوشیاں منانے لگے۔ ইয়া শুধু রাঙ্গুনিয়ার মানুষ খুশি অইয়্যে দে নঅ, নবী ফাইয়েরে জন্নাতর হুরে গেলমান ফইয্যন্ত খুশি অইয়্যে, আইয়ের দুনিয়ার মাঝে নবীর শুভ আগমন। বড় গরি হঅ, সুবহান। جب کہ سرکار تشریف لانے لگے، حور و غلماں بھی خوشیاں منانے لگے، ہر طرف نور کی روشنی چھا گئی، مصطفیٰ کیا ملے، زندگی مل گئی، اے حلیمہ تیری گود میں آ گئی، دونوں عالم کے رسول، اللہ ہی اللہ، دونوں عالم کے رسول، اللہ ہی اللہ، بی بی آمنہ کے پھول، اللہ ہی اللہ، اللہ ہی اللہ، بولو اللہ ہی اللہ، اللہ ہی اللہ، بولو اللہ ہی اللہ، جشن آمد رسول، اللہ ہی اللہ، بی بی آمنہ کے پھول، اللہ ہی اللہ۔ صلاۃ علیکم۔ যিবা ইমানদার বনি নঅ ফারে, ইবারে যহন মঅতর খাইট্টার মাঝে তুলের, এতন ফইয্যন্ত বউত সইজ্য গরি গিয়ি ফুজ্জি অল, এক্কেনা আঁরে ঘরত রাকিবো ফাল্লা, বাইর নঅ গরিবো ফাল্লা, ও ফুজ্জি অল। রত হা, রত দি দিয়েরে এক ঘামর, মাথার ঘাম ফার মাঝে ফেলি ফেলি হষ্ট গরি ঘর ইয়ান বান্ধি দি তোঁয়ারাল্লাই। আঁই বাফরে কেন মুহাব্বত গরি ঘরর মাঝে রাকি দিবো ফান ফান লাগের। দেহা যাদ্দে ঘরত্তুন বাইর গরি ফেলার। হঅ তাড়াতাড়ি লাশ বাইর গরো। নাম ফইয্যন্ত নঅ লর, লাশ বাইর গরো। কি বাইর গরো হদ্দে? লাশ বাইর গইত্তো হদ্দে বা, ওয়াজ শেষ, লাশ বাইর গইত্তো হর। লাশ ইবা যহন বাইর গইত্তো হর, এনে যিবা ইমানদার বনি নঅ ফারে, وإن كانت غير صالحة, ইবা কি হর হইত্তারনি? قالت لأهلها يا ويلها, হায় আফসোস, لأهلها, নিজর ফরিবার ফরিজন বেগ্গুনরে ডাক মারি হদ্দে, আফসোস, أين تذهبون بها, আঁরে লই যদ্দে হডে, আঁরে হডে লই যর গই দি? ও ফুজ্জি অল, এ রাঙ্গুনিয়া বেতাগি ছাড়ি আঁরে হডে লই যর গই দে হঅ না। এন হই হইয়েরে মানুষ ইবা ডাক মারে। আঁর নবী হদ্দে, يسمع صوتها كل شيء إلا الإنسان। ইনসান জাতি ছাড়া আল্লার সৃষ্টি বেগ্গিনে আওয়াজ ইবা ফুনে। ইয়া রাসূলাল্লাহ, ইনসান জাতি কিয়াল্লা নঅ ফুনেদ্দে? ولو سمع الإنسان لصعق। ইনসান জাতি যদি আওয়াজ ইবা ফুইনতো বলি, মানব জাতি বিয়াগ্গুন বেহুশ অই যাইতোই, আর দুনিয়াদারি গরিত নঅ ফাইত্তো। আল্লাহ রে, কি শুনিলাম? এন গরি কেনে মইয়ত ইবা হাঁদের, আঁত্তুনও তো রাস্তা বেদি যন গই ফরিবো। এতাল্লাই ইমান বিল গাইব লাজেম। ইয়ান দি আল্লাহ ইয়ান গোফন রাকি দিয়্যে। ও বান্দা, ইয়ান দি নঅ শুনিয়েরে তোঁয়াত্তুন ইমান আনা ফরিবো। আল্লাহ হই দিয়্যে দে কোরআন শরীফর শুরু দি, আলিফ লাম মিম, ذلك الكتاب لا ريب فيه هدى للمتقين الذين يؤمنون بالغيب। বান্দা, আঁই খোদারে নঅ দেকিয়েরে তোঁয়াত্তুন বিশ্বাস গরা ফরিবো। গায়েবর প্রতি ইমান আনো, ফেরেশতা নঅ দেকি বিশ্বাস গরো, মিজান ফুলসেরাত নঅ দেহ বিশ্বাস গরো, কবরর আজাব নঅ দেহ বিশ্বাস গরো, জন্নাত জাহান্নাম নঅ দেহ বিশ্বাস গরো। আসমানি কিতাব, অনেক কিতাব আল্লায় নাজিল গইজ্জে, শুধু কোরআন শরীফ দেকিলা, কুতুবে সাবেকা নঅ দেহ, নঅ দেকিয়েরে ইমান আনো, নবী অলরে নঅ দেহ, নঅ দেকিয়েরে ইমান আনো। ইমানে মুফাসসাল ফরিগন দে, آمنت بالله وملائكته وكتبه ورسله واليوم الآخر والقدر خيره وشره من الله تعالى والبعث بعد الموت। ও মুরব্বি বাফ অল, আঁর যুবক ভাই অল, পর্দানশীন মা খালা মা বইন অল, নঅ দেকিয়েরে ইমান আনো। আঁর নবী হদ্দে তোঁয়ারা মুর্দার আওয়াজ ইবা নঅ শুইনতে লাইগ্যো। নবীয়ে হইদ্দে, এতাল্লাই তোঁয়ারা বিশ্বাস গরো। নবীর হতা আঁরাত্তুন বিশ্বাস লাগে নাকি নঅ লাগে? আঁর নবী হদ্দে, যিবা ইমানদার বনি ন ফারে, ইবা গুজরি গুজরি হাঁদে। لأهلها يا ويلها, আফসোস, ও ফুজ্জি অল, আঁরে হডে লই যার গই দি, أين تذهبون بها, আঁরে হডে লই যার গই, আঁই কবর ইবাত থাইত ন ফাইজ্জুম, আঁই দেখি দে কবর ইবার ভিতরে দাউ দাউ গরি আগুন জ্বলের, এডে বিষাক্ত সাপ চলি আইস্যে, 99 সাপ চলি আইস্যে দে, এমন বিষাক্ত সাপ, আঁর নবী হদ্দে, উগ্গো নিঃশ্বাস যদি জমিনর মাঝে ফেলত দি অয়, ما أنبتت من الأرض خضراء, জমিনর মাঝে আর হনো গাছপালা ন অইবো, হনো উদ্ভিদ ন থাইবো, গাছ গাছালি দুনিয়ার মাঝে থাইকতো ন, বিয়াগ্গিন মরি যাইবো দে। এন্ডিল্লা বিষাক্ত সাপ কবরর ভিতরে চলি আইস্যে দে। ও ফুজ্জি অল, হনোদিন নামাজ ফড়িত ন ফারি, উজুর তানার হতা উনিত ন ফারি, মসইদর হতা হইলে আঁত্তুন তানার হতা হঅ ফান লাইগ্গে, মসইদে গেলে জিয়ালখানা দেইক্কা ফান লাইগ্গে, এন্ডিল্লা মসইদর ডাকত ন যাই, রহমাতুল্লিল আলামিন, মুহিব্বানে রহমাতুল্লিল আলামিন মসজিদর হাজ চইল্লে দে, এডে তো আঁই শরিক অইত ন ফারি, টিঁয়া ফইসা দিত ন ফারি, ইমানদার অইত ন ফারি, আজি আঁরে কবরত লই যাইতা লাইগ্গো দে, এই কবর ইবার মাঝে আগুন জ্বলের, এই আজাব তো সইজ্য গরিত ন ফাইজ্জুম। ও ফুত অল, তোঁয়ারা হনিকিয়া তো আঁর ফোয়ারে ন যাইবা, আঁধার কবরর মাঝে হনিকিয়া আঁর ফোয়ারে ন থাইবা, এন্ডিল্লা কবর ইবার মাঝে আঁরে শুয়াই ন দ্য। অবাজি, কবরত শুয়াই দি, উপরে ছাজ দিয়েরে, তান উপরে টন কি টন মন কি মন মাটি দিয়েরে, এনে চলি আইস্তে লাইগ্গো দে, মাল্লাই কেনে ন হাঁদিলা, বাফল্লাই কেনে ন হাঁদিলা, দাদা দাদির হতা কেনে ভুলি গেলা? ও ফুজ্জি অল, আজিয়া হাল্লাই বুলি এনগরি ওয়েটিংঅত আছো দে? উজুর, আঁই হাজ গরির দি আঁর সন্তান অলরে ফালিবাল্লাই। এন্ডিল্লা ফুজ্জি অল, একদিন তোঁয়ারে কবরত শুয়াই দিবো, ইতারা দুনিয়াদারি গরিবো। আঁরা যেমনি ভাবে আঁরার মা বাফর হতা ভুলি গিয়ি গই, আঁরা যারারে বুকত বাজাই হাঁদত লই, সকাল টাইমে চার দোয়ানত লই যাই, চার মাঝে রুটি বুরাই বুরাই, এনে ফুত বুলি হই হই কুচ্চার মাঝে বোয়াইয়েরে, আদর গরি গরি হাবাইতা লাইগ্গো দে, এন্ডিল্লা ফুত ইবা যহন একদিন ডঁর অইবো, কেলা গাছ ফান ফানিবো দে ডুয়া, রাস্তা দি আঁডি যার গই দে, বাফ বুলি হই ন ডাকিবো। ঈদর দিন নামাজ ফড়ি বাইরিবো দে, হনোদিন মা বাফরে মাতাইবাল্লাই ন যাইবো। এন্ডিল্লা দেহা যার সমাজর মাঝে মানুষর অন্তর বেশি কঠোর অই গিয়ই, এমন কঠিন অই গিয়ে দে, হিংসা হাসদে মানুষর সিনা ইয়ান নাড়ি গিয়ই দি, ভাইয়ে ভাইয়র লই ন মাতে, বইনে বইনর লই ন মাতে, ঘরর ভিতরে স্বামী স্ত্রীর ভিতরে মুহাব্বত দেহা ন যার, মিলামিল দেহা ন যার, একজন আরেকজনর লই সুন্দর আচরণ ন গরে, বিবিয়ে স্বামীরে গুরুত্ব ন দে, স্বামীয়ে বিবির হক আদায় ন গরে। আজিয়া অনেক ভাই অলে দেহা যার ঈদর দিন নামাজ ফড়ি মসজিদত্তুন বাইর অর দে, বন্ধু হঁত্তে আইস্যো বুলি হই, ইবারে দাপ দাপ গরি বুকত বাজার, প্রবাসী ভাই উগ্গো ফাইলে ইবারে বুকত বাজার কিছু হাদিয়া ফাইবাল্লাই, এনগরি মাইনষরে বুকত বাজাইতে লাইগ্গো, আঁডি যার গই দি নিজর মার ফেডর উগ্গো ভাই ডাক দি যার গই দি, ভাই ইবারে বুকত বাজাইবো দূরর হতা, সালাম গরিবো দূরর হতা, ভাইয়র ইক্কে ফিরি ন চার দে, বইনে বইনর লই ন মাতের দে, ফুজ্জি অলে মা বাফর লই ন মাতের দে, মনে গইত্তে লাইগ্গো দে, মাথার মাঝে ফাগড়ি থাকিলি, ফরনর মাঝে জুব্বা থাকিলি, মিসওয়াক গরিলে, নামাজ ফইল্লে, কুয়ালিয়ান ঝাট গইল্লি, আঁই কেন বেহেস্ত ফাইয়ুম ফাল্লা? আঁর নুরুন নবী হদ্দে, وسخط الرب في سخط الوالد, যার উপরে মা বাফ নারাজ অইয়্যে, যেই ব্যক্তি মা বাফর কলিজার মাঝে আঘাত দিয়্যে, যেই ব্যক্তি মা বাফরে হাঁদাইয়্যে, ইবার উপরে মা বাফ নারাজ অইলে, আঁর লামকানর খোদা নারাজ অই যাগই। ও উম্মত, দুনিয়াত থাকতে জাহান্নামর টিকেট লই ফেলাইয়ো, বেহেস্তর ঘ্রাণ ন ফাইবা, তোঁয়াত্তুন জাহান্নামত যাগই ফরিবো। বড় গরি হঅ, নাউজুবিল্লাহ। মারহাবা ইয়া। জলওয়া গর হো ইয়া ইমামাল মুরসালিন। ও আল্লাহ, টিঁয়া দিয়ে দেইক্কন হবা খুশি অইয়্যে দিয়া। ও আল্লাহ, আল্লাহ হুজুরর হায়াতর মধ্যে অফুরন্ত বরকত দান করুক, জোরে বলি আমিন। ও বাজি, ইন কি হারনে আঁরে টিঁয়া দের, কিয়ল্লা মুহাব্বত লাগের ইন আঁই ন জানি। সম্ভবত মা বাফর দোয়া, মুরব্বি অলর দোয়া, অনরার দোয়া, বিশেষ গরি আল্লাহর রহমত, আঁর হায়াতুন নবী, জিন্দা নবীর আহলে বাইতর উসিলায় আঁরে অনরা মুহাব্বত ইয়ান গইত্তে লাইগ্গন দে। আল্লাহ এই মুহাব্বত ইয়ান কবুল গরক, বড় গরি হন না আমিন। মারহাবা ইয়া। জলওয়া গর হো ইয়া ইমামাল মুরসালিন, জলওয়া গর হো রহমাতাল্লিল আলামিন। মারহাবা ইয়া, মারহাবা। মসইদ লাইবো নাকি ন লাইবো? মুসল্লাত ঢাকাত্তুন যিবা নামাজ ফরিবো, যিবা কি ফরিবো বা? নামাজ ফরিবো, নামাজ ফরো, আল্লার হাঁছে সাহাইয্য চঅ। আল্লাহ হদ্দিয়া, আঁর হাঁছে চাইবার আগে দুইয়ান হাজ গরিবা। ইস্তাইনু বিসসবরি ওয়াসসালাহ। সবর গরি গরি নামাজ ফরি ফরি আঁই খোদাত্তুন চাইবা। এ হতাল্লাই আঁরা যহন মসজিদত গেলাম, নামাজ ফরিবাল্লা থিয়াইয়ি দি, ফরজ নামাজ, ওয়াজিব নামাজ, সুন্নত নামাজ, নফল নামাজ, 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 যত নামাজ মাইয়াফুয়া মরদফুয়া অলে ফরের, প্রত্যেক রাকাতর মাঝে সূরা ফাতিহা আছে না নাকি নাই? এডে ফইত্তে লাইগ্যো দে, আলহামদুলিল্লাহি রাব্বিল আলামিন, আর রহমানির রহিম, মালিকি ইয়াউমিদ্দিন, ইয়াকা না'বুদু ওয়া ইয়াকা নাস্তাইন। ঠিক না বেঠিক? আল্লাহ হদ্দে বন্দা, নামাজ ফরি ফরি, এবাদত গরি গরি, আঁই খোদাত্তুন সাহাইয্য চাইবা। এ হতাল্লাই আঁরা হইলাম দে ইয়াকা না'বুদু, না'বুদু, ইবা অইয়্যে দে সিগা জামা মুতাকাল্লিম, বাহাস ইসবাত ফেলে মুজারে মারুফ, বাবে নাসারা ইয়ানসুরু আবাদা ইয়াবুদু। আর না'বুদু হইয়্যন দে, ও আল্লাহ, আঁরা অনর এবাদত গরির। ও খোদা, আজানর ধ্বনি যহন শুন্নি, দুনিয়াবি কাজকর্ম বিয়াগ্গিন ফিছনে ফেলি দিয়েরে, তুঁই খোদার ঘরত আইস্যি দি, মুহিব্বানে রহমাতুল্লিল আলামিন, মসজিদ বান্দি দে নামাজ ফরিবাল্লাই। ও খোদা, অনে হইয়্যন দে নামাজ ফরি ফরি সাহাইয্য চঅ। ও মা খালা মা বইনল, আজিয়া হইতে লাইগ্যো দে, হুজুর আঁর ফুয়া বিদেশত কে যাই ন ফারের, আঁর স্বামীর ব্যবসার মাঝে ইনকাম কে নঅর, আঁর ঘরত্তুন রোগ বিয়াধি ন কে যার গই। ও মা, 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 ইক্কিনি নামাজসান ফরো গই, ফর্দা মজিন চলো গই। ও মুরব্বি বাফল যুবক ভাইঅল, মসজিদ ধরো, নামাজ ফরো। রবিউল আউয়াল মাস আইস্যি, আঁর নবী নামাজর শিক্ষা দিয়্যি, সল্লু কামা রাআইতুমুনি উসল্লি। ও উম্মত, আঁই নবী নামাজ ফরিদ্দে ন না, আঁরে চাই চাইয়েরে তোঁয়ারা নামাজ ফরো। আঁই কেনগরি রুকু গরির, আঁই নবী কিভাবে সিজদা গরির, আঁই নবীরে ফলো গরো, আঁত্তুন তোঁয়ারা নামাজ শিখো। ও বাজি, নামাজ ফরিবাল্লাই থিয়াইয়ন, ইয়াকা না'বুদু, ও খোদা আঁরা অনর এবাদত গরির, ওয়া ইয়াকা নাস্তাইন, অনত্তুন সাহাইয্য চার। আঁরে ইক্কিনি দুনিয়ার মাঝেও সাহাইয্য গরো, আখেরাতর মাঝেও সাহাইয্য গরো। আঁই দুনিয়ার জমিনত অনত্তুন চাইদ্দে, ও বন্দা কি চাইতে লাইগ্যো দে? আঁর আলা হজরত হদ্দে, ইয়া ইলাহি হর জগহ তেরি আতফ কা সাথ হুঁ, জব পড়ে মুশকিলে শাহ মুশকিল কুশা কা সাথ হুঁ। ইয়া ইলাহি, ও পরওয়ারদিগারে আলম, আই মাবুদ, ও খোদা, ও আসমানের মালিক, জমিনের মালিক, হায়াত মওতের মালিক, আঁর রিজিকের মালিক, আঁই অনত্তুন চাইদ্দে এমন একজন সাহাইয্য, এমন একজন মুশকিল কুশা, দুনিয়ার মাঝে বিফদত ফইল্লে আঁরে উদ্ধার গরিবো, কবরর ভিতর উদ্ধার গরিবো, হাশর মিজান ফুলসিরাতর মাঝে আঁরে উদ্ধার গরিবো। এই নবী ইক্কিনি চাইদ্দে, আঁরে ইক্কিনি নবীরে দান গরো না। বড় গরি হন না সুবহানাল্লাহ। তো, আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ।